بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وأصحابه ومن والاه. اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وزدنا علما يا عليم. كيف حالكم جميعا؟ كيف حالكم؟ بخير، الحمد لله. طيب. މިއަދުގެ ފިލާވަޅު ހަމަ މިއަދު ފަށަން މިވަނީ. މިއަދުގެ ފިލާވަޅު الحوار الثالث. މީ ތިންވަނަ ޙިވާރު. ޙިވާރަކީ ކޮބާ؟ ޙިވާރަކީ ޑައިލޮގް. ދެމީހުންގެ ދޭތެރޭގަ ދެކެވޭ ވާހަކަ. ނުވަތަ ދެމީހުން ނުވަތަ ވަރަށް ގިނަ މީހުން ދޭތެރޭ ވާހަކަ ދެކެވުނަސް ޑައިލޮގް. الحوار الثالث. انظر واستمع وأعد. ބަލާށޭ، އަޑުއަހާށޭ، އަދި ކިޔާށޭ، އިޢާދަ ކުރާށޭ. الحوار بين أحمد وبدر. އަޙްމަދާ ބަދުރާ ދެމެދުގަ ދެކެވޭ ވާހަކަތަކެއް މިހާރު މި އަންނަނީ. أحمد: السلام عليكم. بدر: وعليكم السلام. هذا أخي، هو مدرس. أهلا وسهلا. هذا صديقي، هو مهندس. أهلا وسهلا. مع السلامة. مع السلامة. އެހެންވީމަ ހިނގާ ކިޔާލަމާ ފުރަތަމަ. الآن ނިޒާރު. ލައްބަ. ނިޒާރާ އަޙްމަދު ޝަފީޢު. ނިޒާރު ފަށާ. السلام عليكم. وعليكم السلام. هذا أخي ومدرس. أهلا وسهلا. هذا صديقي. هذا صديقي. ومهندس. هو مهندس. مهندس. أهلا وسهلا. نزار. مع السلامة. مع السلامة. مع السلامة. مع السلامة. އޯކޭ، މިނަވަރު. ފާޠިމާ، ފާޠިމާ ޚަދީޖާ. ފާޠިމާ ފަށާ. ކޮބާ؟ އޯކޭ، ފާޠިމާ ޚަދީޖާ، ޚަދީޖާ މަރިޔަމް، މަރިޔަމް ޢަލީ. މަރިޔަމް ޢަލީ. ލައްބަ. ކުރިއަށް. السلام عليكم. وعليكم السلام. هذا أخي، هو مدرس. أهلا وسهلا. أهلا وسهلا. أهلا وسهلا. أهلا وسهلا. هذا صديقي، هو مهندس. أهلا وسهلا. مع السلامة. مع السلامة. ޚަދީޖާ އަހްލަން ވަސަހްލަން ކިޔާފަ ހީވަނީ ކާފެއް ކިޔާހެން އިނގޭ. އަހްލަން، އަހްލަން، ލާމް. އޯކޭ، މިހެން މިހާ ހިސާބުން މިއުޅެނީ މިއަދުގެ އާ ލަފްޒުތައް ކިޔާދެވިގެން. މިއަދު މީނީ އެންމެ ފުރަތަމަ ހާޒާ. ހާޒާ. ހާޒާ މާނަޔަކީ އިޝާރާތް ކުރަން ބޭނުން ކުރާ ލަފްޒެއް މީ. އިނގޭ ކާރީގަ ހުންނަ އެއްޗަކަށް ނުވަތަ މީހަކަށް އިޝާރާތް ކުރާނީ ހާޒާ. މީ، އޭރު މީނަ، މިހިރިން މީހެއް، މީނަ މި ދައްކަނީ. މިސާލަކަށް މީނަ. އޭ ދައްކާފަ މި ބުނަނީ ހާޒާ. މާނައަކީ މީ. ދިސް، އިނގިރޭސިން ބުނާ ދިސް. އިނގޭ؟ އެހެންމަ ހާޒާ އަކީ ކޮބާ؟ މިއީ، މިއީ. އިނގޭ؟ ހާޒާ. ހާޒާ އަޚީ، މިއީ މަގޭ ބޭބެ. އެހެންމަ އަޚް އިއްޔެވެސް ކިޔާދިނެ ދޯ؟ އެކަ އިސްމުގެ ފަހަތަށް ޔާ އާމަ މިވަނީ އަހަރެންގެ ނަމަށް ދޯ؟ އެހެންމަ އަޚް، އަޚްގެ ފަހަތަށް ޔާ އާމަވެސް ވާނީ ބަދަލު ވާނެ ހިސާބުން އަހަރެންގެ އަޚް. މާނައަކީ އަހަރެންގެ ބޭބެ. އަސްލު ލަފްޒަކީ އަޚް އިނގޭ، ޔާ ނީންނާނެ. އެކަމު އެޔަށް ޔާ އިތުރު ކުރަނީ ކީއްކުރަން؟ އިތުރު ކުރީމަ އެހާ ހިސާބުން ވާނީ މަގޭ ބޭބެއަށް. އިނގޭ؟ އަޚް އެއްކުރަން ޔާ. އެހެންވީމަ އަންނާނީ އަޚީ. ހާޒާ އަޚީ. މީ މަގޭ ބޭބެ. ހުވަ މުދައްރިސުން. ހުވަ، މީ މަގޭ ބޭބެ، އޭނައަކީ މުދައްރިސެކޭ. އެހެންވީމަ ކޮބާ ހުވަ؟ ހުވައަކީ އޭނަ. އިނގޭ؟ ހުވައަކީ އޭނަ. އިނގިރޭސިން ހީ. އިނގިރޭސިން ހީ. އިނގޭ؟ ޢަރަބި، މާނަ ދިވެހި ބަހުގަ އޭނަ ފިރިހެނަކަށް އިޝާރާތް ކުރާ އިރު. އިނގޭ؟ އޭނަ، ހުވަ. އެހެން އަޙްމަދު މި ބުނަނީ ކީކޭ؟ ހާޒާ އަޚީ، މީ މަގޭ ބޭބެ، ހުވަ މުދައްރިސުން، އޭނައަކީ މުދައްރިސެކޭ. މުދައްރިސަކީ ހަމަ ދިވެހިންވެސް މުދައްރިސް ދޯ؟ ޓީޗަރު. ކިޔަވައިދޭ މީހާ. ކިޔަވައިދޭ މީހާ. މުޢައްލިމް. މުދައްރިސް. މުޢައްލިމް. ހަމަ އެއް މާނައެއް. އިނގޭ؟ އަހްލަން ވަސަހްލަ. މިހާރު އޭނަ މި މަރުޙަބާ ދަންނަވަނީ ދޯ؟ އަހްލަން ވަސަހްލަ. ޝާފިޢު ކިހިނެއްވީ؟ މި މުދައްރިސީ އެތަނަށް ވެސް ހަމަ މި ޔާ ގެނެވޭނެތަ؟ އަހަރެންގެ މުދައްރިސޭ ބުނަން. ގެނެވިދާނެ. އޭރު ވާނެ އަހަރެންގެ މުދައްރިސަށް. މައްސަލަ ނޫން. އެކަމް މިހާރު މިތާގަ މީނީ ނުގެނެސް ދޯ؟ އެހެންމަ އަހަރުން ކިޔާނީ މިތާގަ މުދައްރިސުން. އިނގޭ؟ އެކަމް އަނެއްހެން ވާހަކަ ދައްކާ ހަމަ ގެނެވިދާނެ. މައްސަލަ ނޫން ގެނެވުން. އިނގޭ؟ ކޮންމެ އެއްޗަކަށް ވެސް މިސާލަކަށް ފޮތަކަށް ވެސް ކިތާބު ދޯ؟ މީ މަގޭ ފޮތޭ ބުނާނީ ކިހިނެއް؟ ކިތާބީ، ކިތާބީ. އިއްޔެވެސް ކިޔާދިނޭ ދޯ؟ ޤުރްއާން މިސާލަކަށް މީ ޤުރްއާން. މީ މަގޭ ޤުރްއާން ފޮތޭ ބުނާނީ ޤުރްއާނީ. މަސްޖިދު މިސާލަކަށް. މަގޭ މަސްޖިދޭ ބުނާނީ މަސްޖިދީ. ބައިތު، ބައިތަކީ ގެ، މަގޭ ގޭ ބުނާނީ ބައިތީ. އެގޮތަށް އިނގޭ ހަމަ. ވަރަށް ފަސޭހަވާނެ. އެހެންވީމަ، ހާޒާ އަޚީ ހުވަ މުދައްރިސުން. އެބައި ނިމުނީ. އިނގޭ؟ އެބައި ނިމުނީ. އަހްލަން ވަސަހްލަ. ދެން އަޙްމަދު މި ބުނަނީ، ހާޒާ ޞަދީޤީ. ހާޒާއަކީ ކޮބާ؟ ހާޒާއަކީ ކައިރީގަ ހުންނަ އެއްޗަކަށް ނުވަތަ މީހަކަށް އިޝާރާތް ކުރަން ބޭނުން ކުރާ ލަފްޒެއް. ހާޒާ، މިއީ. ހާޒާއަކީ މިއީ. މި އެއްޗެއް ނޯޓް ކުރައްޗޭ އިނގޭ މި އަކުރު ލަފްޒު ކައިރީގަ ތިރީގަ ވެސް މައްސަލައެއް ނޫނޭ، މަތީގަ މިހެން ލިޔުނަސް މައްސަލައެއް ނޫނޭ. އިނގޭ؟ ލިޔުނީމަ ހަނދާން ހުންނާނެ. އޭރު ފަހުން ހަނދާން ނެތުނީމަސް ބަލާލެވޭނެ އޭރު ލިޔުނީމަ. هذا صديقي. هذا صديقي. މީ މަގޭ ރަޙުމަތްތެރިޔާއޭ. އިނގޭ؟ ޞަދީޤަކީ ކޮބާ؟ ޞަދީޤަކީ ފްރެންޑް، ރަޙުމަތްތެރިޔާ. އިނގޭ؟ ޞަދީޤަކީ ރަޙުމަތްތެރިޔާ. އެކަމަ އެއްކަލަ ޔާ އާމަ ކިހިނެއް މިވަނީ؟ އެހާ ހިސާބުން ބަދަލުވަނީ މަގޭ ރަޙުމަތްތެރިޔާ. އިނގޭ؟ هذا صديقي. هذا صديقي. هو مهندس. هو އަކީ ކޮބާ؟ ފިރިހެނަކަށް އިޝާރާތް ކުރާއިރު އޭނަ. އިނގޭ؟ އޭނަ. މީ ތިންވަނަ ފަރާތް. ދޯ ވާހަކަ ދެކެވޭ ތިންވަނަ ފަރާތް. އޭނަ. هو. هو مهندس. هو مهندس. مهندس އޭ ކޮބާ؟ އެއީ އިންޖިނިއަރު. އިނގޭ؟ މިހިރީ ބޮލުގަ އެއްޗެއް އަޅާލާފަ. މީ މުހަންދިސް. މުހަންދިސް އޭ ކޮބާ؟ އިންޖިނިއަރު. އިނގޭ؟ މުހަންދިސަކީ އިންޖިނިއަރު. أهلا وسهلا. އޭނަ ވެސް މި މަރުޙަބާ ދަންނަވަނީ. أهلا وسهلا. مع السلامة. مع السلامة. مع السلامة މި ޢިބާރާތަކީ މީ ވަކިވާއިރުގަ ޢަރަބިން ބުނާ ބަހެއް. އިނގޭ؟ މި ބުނަނީ ޢިބާރާތެއް. މާނައަކީ ތިބާ ސަލާމަތްކަމާއެކީ ތިބާ ދާށޭ ދޯ. އެކަހަލަ ގޮތަކަށް مع السلامة. ނޫން ސަލާމަތްކަން ތިބާއެކު މި ސަލާމަތްތެރިކަމާއެކު ހުރުމަށްޓަކާ ކުރާ ދުޢާއެއް ކަހަލަ އެއްޗެއް مع السلامة. އިނގޭ؟ އެ ވަރަށް ރީތި ޢިބާރާތެއް މި ބޭނުން ކުރަން مع السلامة. هذا صديقي. އެ ކޮންތަނެކޭ ބުނީ؟ އިނގޭ؟ هذا صديقي. އެ ކޯޗެކޭ ބުނީ؟ ޞަދީޤަކީ ރަޙްމަތްތެރިޔާ. އިނގޭ؟ ޞަދީޤަކީ ރަޙްމަތްތެރިޔާ، ޔާ އާމަ ވަނީ މަގޭ ރަޙްމަތްތެރިޔާ. ޞަދީޤަކީ ފްރެންޑް. އިނގޭ؟ ޞަދީޤަކީ ފްރެންޑް. އެހެންވީމަ ޞަދީޤީ އެއްކަލަ ޔާ އާމަ ވާނީ މަގޭ ރަޙްމަތްތެރިޔާ. އެއްވެސް ސުވާލެއް އެބައޮތްތަ މި ބައިގަ؟ ސުވާލު ނެތިއްޔާ ދާނީ ދެން ޖެހިގެން ޙިވާރު ބާޔަށް. އިނގޭ؟ الحوار الثالث ބާ. ދެންމެ މި ކިޔެވީ އަލިފް. އެހެންވީމަ ތިންވަނަ ޙިވާރު. މީގަ މިހިރީ އަންހެނުންތަކެއް. އިނގޭ؟ މިހާރު ދެންމެ މި ކިޔެވީ ފިރިހެނުންނަށް މުޚާޠަބު ކުރާ ގޮތް. އިއްޔެވެސް ބުނިން ދޯ ޢަރަބި ބަހުގަ އަންހެނުންނަށް ފިރިހެނުންނަށް މުޚާޠަބު ކުރާއިރުގަ ތަފާތު ވާނެ ބަހުރުވަ. އިނގޭ؟ انظر واستمع وأعد. انظر واستمع وأعد. الآن أنتم تستمعون. السلام عليكم. ندى. ندى ޔާ ހުދާ ޔާ. އިނގޭ؟ الحوار بين ندى وهدى. السلام عليكم. وعليكم السلام. هذه أختي. هي طبيبة. هي طبيبة. هي طبيبة. أهلا وسهلا. هذه صديقتي. هذه صديقتي. هي طالبة. هي طالبة. أهلا وسهلا. مع السلامة. مع السلامة. މި ޙިވާރު ކިޔާލާނީ މަނި ދެވަނަ މަރިޔަމް އެބައުޅޭނު. ދެންމެ ކީ މަރިޔަމް ނޫން، ދެން އިން މަރިޔަމް. އިނގޭ؟ ދެން ޝަމީމާ. السلام عليكم. ޝަމީމާ ޖަވާބު ދީ. عليكم السلام. هذه أختي، هي طبيبة. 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 هذه أختي، هي طبيبة. أهلا وسهلا. هذه صديقي. صديقتي. صديقتي، هي طبيبة. طالبة. هي. طالبة. طالبة. أهلا وسهلا. أهلا وسهلا. مع السلامة. مع السلامة. مع السلامة. سلام، مع السلامة. އިނގޭ؟ مع السلامة. مع السلامة. އޯކޭ، އެންމެ ރަނގަޅު. ދެން ހިނގާ މި ޙިވާރުގަ ހުރި ބަސްތައް ކިޔަވާލަން ދޯ. މިހާރު ބަލަ، މިހާރު އަންހެނުންތަކަކާ މި މުޚާޠަބް ކުރެވެނީ. އިނގޭ؟ އެހެންވީމަ މި ބަދަލުވަނީ، هذا މި ބަދަލުވަނީ ކޯއްޗަކަށް؟ هذه. هذه. هذه މާނައަކީ ހަމަ ހާޛާގެ މާނަ. އިނގޭ؟ އެކަމު އަންހެނަކަށް އިޝާރަތް ކުރާއިރުގަ މި ބުނަނީ هذه. ނުވަތަ އަންހެން އެއްޗަކަށް އިޝާރަތް ކުރާއިރުގަ ބުނާނީ هذه. هذه މާނައަކީ ހަމަ މިއީ. އިނގޭ؟ ހާޛާގެ މާނައަކީ މިއީ. އެކަމު ހާޛާ ބޭނުން ކުރަނީ ކޯއްޗަކަށް؟ ހާޛާ ބޭނުން ކުރަނީ ފިރިހެނުންނަށް ނުވަތަ ފިރިހެން އެއްޗިއްސަށް. هذه ބޭނުން ކުރަނީ އަންހެނުންނަށް ނުވަތަ އަންހެން އެއްޗިއްސަށް. މިއީ أختي. هذه أختي. އެހެންވީމަ އުޚްތަށް އިޝާރަތް ކުރާއިރުގަ ބޭނުން ކުރާނެ هذه. هذه أختي. އުޚްތަކީ ދައްތަ. އުޚްތަކީ ދައްތަ. ސިސްޓަރ. އެހެން ސިސްޓަރއަކީ، ދައްތައަކީ އަންހެނެއްނު. އެހެން ބޭނުން ކުރާނީ، މިއީ ބޭނުން ކުރާނީ هذه. އިނގޭ؟ هذه أختي. ދެން ޔާއަކީ ކުރިން ވެސް ބުނިހެން އެއީ އަހަރެންނަށް ނިސްބަތް ކުރަމުގެން. މިއީ މަގޭ ދައްތައެއް. هذه أختي. މިއީ މަގޭ ދައްތައެއް. هي طبيبة. ކުރިން ބުނި هو. ހުވައަކީ ފިރިހެނަކަށް އިޝާރަތް ކުރާ. އޭނަ، އެކަމު ފިރިހެނަކަށް. ހިޔައަކީ އަންހެނަކަށް އިޝާރަތް ކުރާ. އިނގޭ؟ ޝީ. އިނގިރޭސިން ޝީ. އިނގޭ؟ ދިވެހިން ބުނާނީ އޭނަ ހަމަ. ދިވެހިން ބުނާއިރު ވެސް ތަފާތެއް ނެތް ދޯ. ހަމަ އޭނަ، އޭނަ. އަންހެނަކަށް ވާހަކަ ދައްކާއިރު ވެސް އޭނަ، ފިރިހެނަކަށް ވާހަކަ ދައްކާއިރު ވެސް ހަމަ އޭނަ. އެކަމު އަރަބިގަ އެހެނެއް ނޫން. އަރަބީގަ ތަފާތު ކުރާނެ. އިނގިރޭސި ވެސް ތަފާތު ދޯ. He and she. އަރަބި ބަހުގަ އަންހެނަކަށް އިޝާރަތް ކުރާއިރުގަ މި ބުނަނީ هي. هي طبيبة. هي طبيبة. ޠަބީބަކީ މީ. އިނގޭ؟ މިހިރީނު. ކާކު މީ؟ ކާކާ ވައްތަރީ؟ ޑޮކްޓަރ. ޑޮކްޓަރަކާ ދޯ؟ އެހެންވީމަ ޠަބީބަކީ ކޮބާ؟ ޠަބީބަކީ ޑޮކްޓަރ. އިނގޭ؟ އެކަމް ޠަބީބަތުން އެކޭ ތާ މީނީ އެޑުވެފަ. އަކުރުކޮޅު ތާ މީނީ ފަހަތަށް އައިއްސަ. އިނގޭ؟ އަސްލަކީ ޠަބީބުން. އަސްލަކީ ޠަބީބުން. އެކަމު އެކަ އަންހެނަކަށް މީ ނިސްބަތް ކުރާއިރުގަ ކުރިން ވެސް ބުނިހެން ތާ މަރުބޫޠާ، އަކުރުކޮޅު ތާ ފަހަތަށް އަންނާނެ. އިނގޭ؟ هي طبيبة. أهلا وسهلا. أهلا وسهلا އަކީ މަރުޙަބާ. އިނގޭ؟ هذه صديقتي. هذه އަކީ މިއީ އަންހެނަކަށް އިޝާރަތް ކުރާއިރުގަ. صديقتي. މިތާގަ އަހަރުން ބުނީ ކީކޭ؟ ޞަދީޤީ. އެއްކަލަ ތާ މަރުބޫޠާ ނުލާ. އަކުރުކޮޅު ތާ ލާނީ ކީކޭ؟ ކިހިނެއްވީމަ؟ އަންހެން ރަޙުމަތްތެރިއެއް. އިނގޭ؟ އެމަ އަކުރުކޮޅު ތާ އައިއްސިޔާ އޭގެން އެނގޭނެ އަހަރުމެންނަށް ކޯޗެއް އެއީ އަންހެން ރަޙުމަތްތެރިއެއްކަން. އިނގޭ؟ هذه صديقتي. އެކަ ޔާއަކީ އަހަންނަށް ނިސްބަތް ކުރާ. هذه صديقتي هي. އޭނައަކީ ކާކު؟ ކީއްކުރާ މީހެއް؟ طالبة. ކިޔަވާ ކުއްޖެއް. އެކަމު އަންހެން ކުއްޖެއް. ކިހިނެއް އަންހެން ކުއްޖެއްކަން އެނގެނީ؟ މީނީ އަކުރުކޮޅު ތާ. އަކުރުކޮޅު ތާ އެނގެނީ އެއީ އަންހެން ކުއްޖެއްކަން. އިނގޭ؟ هي طالبة. އެހެން އަންހެން ކުއްޖަކަށް އިޝާރަތް ކުރާއިރުގަ މި ބުނަނީ هي. އިނގޭ؟ ފިރިހެން ކުއްޖެއް ނަމަ ބުނާނީ ކޯޗެކޭ؟ هو. އިނގޭ؟ އެއްވެސް ސުވާލެއް އެބަތަ މި ބައިގަ؟ އަދި އެއްފަހަރު ރިޕީޓް ކޮށްލަދެއްވާ. ޞަދީޤަތީގެ މާނަ. ޞަދީޤަތީއަކީ ރަޙްމަތްތެރިޔާ. އިނގޭ އެކަމު އަންހެނަކަށް ނިސްބަތް ކުރާ ބަހެއް. މިހާރު ދެން އިން ޕޭޖް ބަލާލަ. މުފްރަދާތު. އިނގޭ انظر واستمع وأعد. މިހާރު ބަލަ މުދައްރިސް. މުދައްރިސް އެއީ ކޮބާ؟ ޓީޗަރު ދޯ؟ މީ ޓީޗަރެއް، ފިރިހެން ޓީޗަރެއް. ޠާލިބަ. އަކުރުކޮޅު ތާ އައިސް މީނީ. ކީއްވެ އަކުރުކޮޅު ތާ އައީ؟ މީ އަންހެން ކުއްޖެއް ވީމަ. އަންހެން ކުއްޖަކަށް ނިސްބަތްކޮށް ވާހަކަ ދައްކާތީވެ. ޠާލިބަ. އެކަމު މި އަކުރުކޮޅު ތާ މިހެން ކަނޑާލާފިޔާ، މިތާގަ އިންނަން ޖެހޭނީ ފިރިހެން ކުއްޖެއްގެ ފޮޓޯއެއް. އިނގޭ؟ ދެން ޠަބީބަ. ޠަބީބައަކީ ޑޮކްޓަރ. ހަމަ އެގޮތަށް މިތާގަ އަކުރުކޮޅު ތާ އިނީމަ އަހަރުމެންނަށް މި އިނގެނީ ކޯޗެއް؟ އެއީ އަންހެން ޑޮކްޓަރެއްކަން. އެހެން ކޮބާ މީގެ އަސްލު ގަވާއިދަކީ؟ ގަވާއިދަކީ އަކުރުކޮޅު ތާއަކީ މީ އެއްޗެއް އަންހެން ކަމުގެ އަލާމާތެއް. އިނގޭ؟ އަކުރުކޮޅު ތާއަކީ ބަހެއް، އަރަބި ބަހުގަ ބަހެއް އަންހެން ކަމުގެ އަލާމާތެއް. އިނގޭ؟ އެހެންމަ އަކުރުކޮޅު ތާ ފެނިއްޖެ ބަލާ އެއީ އަންހެން އެއްޗެއް. އިނގޭ؟ ގިނަ ފަހަރަށް. އިނގޭ؟ އެކަމު ބައެއް ފަހަރު ހުންނާނެ ހަމަ އަކުރުކޮޅު ތާ އައިސް ފިރިހެން. މިސާލަކަށް ހަމްޒަ. މިސާލަކަށް ހަމްޒަ. ހަމްޒައަކީ އަންހެނެއްތަ ފިރިހެނެއްތަ؟ ފިރިހެނެއް. އެކަމު މި ބޭނުން އެބައިންދޯ އަކުރުކޮޅު ތާއެއް އެބަ ފެނޭ ދޯ؟ ހަމްޒާގަ އަކުރުކޮޅު ތާއެއް އެބައިންދޯ؟ އެކަމު އެއީ ފިރިހެނެއް ދޯ؟ އެމަ ހަމްޒާ އެ ބަހުން އެބަ އިނގޭ ފިރިހެނެއްކަން. އެކަމު އަކުރުކޮޅު ތާ އިނަސް އަހަރުމެން ހީކޮށްގެން ނުވާނެ މީ އަންހެނެކޭ އެގޮތަށް. އިނގޭ؟ އެކަމު ބަލަ މިސާލަކަށް ޠާލިބް، އިނގޭ؟ ޞަދީޤް. ޞަދީޤް. ޞަދީޤަކީ ކޮބާ؟ އެއީ ރަޙްމަތްތެރިޔާ ދޯ؟ ރަޙްމަތްތެރިޔާ. ރަޙްމަތްތެރިޔާ. އިނގޭ؟ ޞަދީޤަކީ ރަޙްމަތްތެރިޔާ. ޞަދީޤު އެއްކުރަން ކޯޗެއް؟ ތާ. ތާ މަރުބޫޠާ އިނގޭ. އެހެންވެއްޖެ ވާނީ ކޯޗެއް؟ ޞަދީޤާ. ޞަދީޤާއަކީ ހަމަ ރަޙްމަތްތެރިޔާ. އެކަމު ކޮބާ ތަފާތަކީ؟ އަންހެން ރަޙްމަތްތެރިޔާ. އަންހެން. އެހެންވީމަ މީ އަންހެނަކަށް، މި އަންހެނެއްކަން އަހަރުމެންނަށް މީގެ މި އިނގެނީ. އެހެންވީމަ ކޮބާ ގާއިދާއަކީ؟ ގާއިދާއަކީ ތާ މަރުބޫޠާއަކީ އެއީ އަންހެން އެއްޗެއްކަން ނުވަތަ އަންހެނެއްކަން އަންގާދޭ އަލާމާތެއް. އިނގޭ؟ އެއީ އަސްލު މިހާރު މި މަރުހަލާގަ އަހަރުމެންނަށް އެނގެން ޖެހޭ ވަރަށް މުހިއްމު އެއްޗެއް. އިނގޭ؟ އަންހެން ފިރިހެން ވަކިކުރަން އެނގުން. އޯކޭ، އެހެންވީމަ ހިނގާ މިހާ ހިސާބުން ދެން އިން ބަހަށް މުހަންދިސް. މުހަންދިސް އެއީ ކޮބާ؟ މުހަންދިސްއަކީ ކޮބާ؟ އެ ޑޮކްޓަރ. މީނި ފޮޓޯގަ މީނި އިންޖިނިއަރ. އިންޖިނިއަރ. އިނގޭ؟ އިންޖިނިއަރ. ދެން މީނި އަޚް. އަޚަކީ ކޮބާ؟ ބޭބެ. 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 އަހަރެންގެ އަޚޭ ބުނާނީ ކިހިނެއް؟ އަހަރެންގެ ބޭބެ ބުނާނީ ކިހިނެއް؟ އަޚީ. އަޚީ. ރަނގަޅު. އަޚީ. މުމްތާޒް. އުޚްތު. އުޚްތަކީ ކޮބާ؟ އަންހެނުން. އުޚްތަކީ ދައްތަ. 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 އިނގޭ؟ ދައްތަ ނޫނީ ކޮއްކޮ. އިނގޭ؟ އަޚުވެސް ބޭނުން ކުރާނެ ބޭބެ ނޫނީ ކޮއްކޮ. އިނގޭ؟ އަނެއް އުމުރަކަށް ބަލާފައެއް ނޫން މި ނަން ކިޔަނީ. އިނގޭ؟ މީ އެއްކަލަ ހަމަ އެއްބަނޑު އެއްބަފާ ގޮތުން މިސާލަކަށް އަންހެން ބޭބެ ދައްތައެއް، އަންހެން ބޭބެ ނުވަތަ ކޮއްކޮއެއް ހުރިއްޔާ، އަންހެން ދައްތައެއް ނުވަތަ ކޮއްކޮއެއް ހުރިއްޔާ ހަމަ ކިޔާނީ އުޚްތު. އިނގޭ؟ ހަމަ އެގޮތަށް އެއްބަނޑު އެއްބަފާ ގޮތަށް މީ ފިރިހެން ބޭބެ، ބޭބެ ނުވަތަ ކޮއްކޮއެއް ހުރިއްޔާ ކިޔާނީ އަޚް. އިނގޭ؟ އޭގެ ވެސް ތަފާތެއް ނީންނާނެ. أخ، أخت، صديق. ޞަދީޤް، ބަލަ މިތާގަ މީނީ ޞަދީޤް. އެ ކީއްވެ؟ މީ ފިރިހެނެއްގެ ފޮޓޯ މިތާގަ މީނީ ދޯ. އެހެން މީ ޞަދީޤަކީ ކޮބާ؟ ރަޙުމަތްތެރިޔާ. صديقة. صديقة. ޞަދީޤަތުންނަކީ އަންހެން. ގާލްއަކަށް ބޭނުން ކުރާނެ. ގާލް ފްރެންޑް ވެސް ކިޔާނެ އަސްލު ޞަދީޤާ. ޞަދީޤާ. هذا، ހާޛާއަކީ ކޮބާ؟ ފިރިހެން އެއްޗަކަށް، ފިރިހެނަކަށް އިޝާރާތް ކުރާ. މީ، މީ އެހެން ބުނާ. ހާޛާ. އެކަމު ފިރިހެނަކަށް. އަންހެނަކަށް ވެއްޖާ މީއޭ ބުނާނީ ކިހިނެއް؟ هذه. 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 އެ އަންހެނަކަށް. އިނގޭ؟ ފިރިހެނަކަށް ވެއްޖާ ހާޛާ. ނުވަތަ ފިރިހެން އެއްޗަކަށް ވެއްޖާ ހާޛާ. އަންހެން އެއްޗަކަށް ނުވަތަ އަންހެނަކަށް ވެއްޖާ ހާޛިހި. މީ ކާރިގަ ހުންނަ އެއްޗިއްސަށް. އިނގޭ؟ މާނައީ ފެންނަން ހުންނަ. މީ ބުނާނެ ކާރި ހުންނަ އެއްޗިއްސަށެއް ނޫން. ސޯ ވަރަށް ދުރުގަ، މާ ދުރުގަ ހުންނަ އެއްޗަކަށް ނުބުނާނެ މީއެކޭ ދޯ. މީކީ ހާޛާ. މާ ދުރުގަ ހުންނަ އެއްޗެއް ބޭނުން ކުރާނެ އަދި އެހެން ބަހެއް. އެ ބަސް އަދި ފަހުން އަހަރުމެން ކިޔަވާނެ. އިންޝާﷲ. ހުވަ. ހުވައަކީ އޭނަ. ހުވައަކީ އޭނަ، އެކަމު ފިރިހެނަކަށް. ހީ. އިނގިރޭސި ބަހުން ހީ. ހިޔަ. ހިޔައަކީ އޭނަ، އެކަމު އަންހެނަކަށް ބޭނުން ކުރާއިރުގަ. ހިޔަ. އެހެން އަހަރުން މިހާރު ކިޔަވައިފިން އަސްލު އަހަންނަށް ކިޔާ ނަމަ، އޭނަޔަށާ، ކަލެޔަށާ، މި ނަންތައް ކިޔަވައިފިން. ހަނދާން ހުރިތަ؟ އަހަންނަށް ބޭނުން ކުރާނީ ކޮން، އަހަރެން ބުނާނީ ކިހިނެއް؟ އަހަރެން އަރަބިން ބުނާނީ ކިހިނެއް؟ އަނަ. އަނަ. މާޝާﷲ، ރަނގަޅު. އަނަ. ކަލޭ ބުނަނީ ކިހިނެއް؟ ކަލޭ ބުނަނީ ކިހިނެއް؟ މިން. މިން. އަންތަ. މިން އަންތަ. މިންނަކީ ކޮން ތާކުން ހޭ؟ އަންތައަކީ ކަލޭ. އެކަމު މީ އަދި ފިރިހެނަކަށް އިނގޭ؟ ފިރިހެނަކަށް. ފިރިހެނަކަށް ބޭނުން ކުރާނީ އަންތަ. އަންހެނަކަށް ވެއްޖެ ބޭނުން ކުރާނީ ކޯޗެއް؟ އަންތި. އަންތި. ރަނގަޅު. އަންތި. އަންހެނަކަށް. ދޯ؟ އަންހެނަކަށް އަންތި. ދެން އޭނައޭ ބުނަނީ ކިހިނެއް؟ އޭނަ ފިރިހެނަކަށް ބުނާނީ ކިހިނެއް؟ ހުވަ. ހުވަ. ރަނގަޅު. ހުވަ. އޭނަ އަންހެނަކަށް ބުނާނީ ކިހިނެއް؟ ހިޔަ. ހިޔަ. އެހެން މީ އެންމެ މުހިއްމު ބައިތައް މި މަރުހަލާ. އިނގޭ؟ މި ބައިތައް ޖެހޭނެ ވަރަށް ރަނގަޅަށް ދަސްކުރަން. އިނގޭ؟ މީ އެންމެ ބޭސިކް، އެންމެ އާދައިގެ އެއްޗިހިތައް. އިނގޭ؟ މާނައަކީ އެންމެ އާދައިގެ ވިޔަސް މީ އެންމެ މުހިއްމު އެއްޗިހި. މި އެއްޗިހި އިނގިގެން ނޫނީ ކުރިޔަކަށް ނުދެވޭނެ. އަނަ، އަންތަ، އަންތި، ހުވަ، ހިޔަ. މީ މިހާ ހިސާބާ ދެ އަހަރުމެން ދަސްކުރި ނަންތައް. އިނގޭ؟ އަހަރެން ބުނާނެ ގޮތާ، ކަލޭ އަރަބިން ބުނާނެ ގޮތާ، އޭނަ ބުނާނެ ގޮތާ. އިނގޭ؟ އަހަރެން މިހާރު މީގަ އަހަރެން އިނގޭނެ ކޯޗެއް؟ އަހަރެން ބުނާ އިރުގަ އަރަބި ބަހުގަ އަންހެނަކަށް ވިޔަސް ފިރިހެނަކަށް ވިޔަސް ހަމަ މި އިންނަނީ އަނަ. އެކަމު ކަލޭގަ އެބައިނދޭ އަންހެން ފިރިހެން، އަންހެން މީހަކަށް ވަކި ގޮތެއް، ފިރިހެނަކަށް ވަކި ގޮތެއް. އޭނަގެ އެބައިނދޭ ފިރިހެނަކަށް ވަކި ގޮތެއް، އަންހެނަކަށް ވަކި ގޮތެއް. ކަލޭ މި ބުނަނީ ފިރިހެނަކަށް ވެއްޖެ އަންތަ. އަންތި ބޭނުން ކުރަނީ ކަލޭ، އެކަމު އަންހެން މީހަކަށް އިޝާރާތް ކުރާއިރު. ހުވަ، އެއީ އޭނަ، އެކަމު ފިރިހެނަކަށް. ހިޔަ، އެއީ އޭނަ، އެކަމު އަންހެނަކަށް. އެހެން މީ ވަރަށް މުހިއްމު އެއްޗެއް. މި ބައި ޖެހޭނެ ވަރަށް ރަނގަޅަށް އިނގެން. އޯކޭ. އޯކޭ، މިހާރު ކުރޭ ދެން. تدريب. ތަދްރީބަކީ ތަމްރީން. صل بين الكلمة والصورة المناسبة. ކޮބާ ޞިލްއަކީ؟ ޞިލްގެ މާނަ ކޮބާ؟ ގުޅުވާ. ގުޅުވާ. އެހެންވެ ބަލަ. طالبة. މި ކުއްޖާ ގުޅުވާނީ، މި ކުއްޖާ ގުޅުވާނީ ކޯއްޗަކާ؟ މި ފޮޓޯއެއްތަ ނޫނީ މި ފޮޓޯއެއްތަ؟ އަންހެން ކުއްޖާ ގުޅުވާނީ. ކޯއްޗާ ގުޅުވާނީ؟ އަންހެން ކުއްޖާ. ޠާލިބަ ގުޅުވާނީ އަންހެން ކުއްޖާ. އެގޮތަށް އެހެން މި ބައި ޖެހޭނެ ހަދާނެ. އިނގޭ؟ ވަރަށް ފަސޭހަ. މިހާރު صديق، صديق، هذا، هذه، طبيبة، طبيب. އެހެން މި ތަދްރީބުގެ އަސްލު މި ބުނެދޭ މި އުޅެނީ ކުދިންނަށް އަންހެން ފިރިހެން ވަކިކުރަން. އެހެންވީމަ މި ތަމްރީނު ހެދީމަ އަންހެން ފިރިހެން ވަކިވާން އެނގޭނެ، އިނގޭ؟ އެއީ އެ ބުނާ އެއްޗަކީ. ތިކުދިންނަށް އަންހެން ފިރިހެން ވަކިކުރަން އެނގޭ މިންވަރު ބަލާދޭ ތަމްރީނެއް މީ. މިތާ މިއިނީ طبيبة، مهندس، هذا، هذه، صديقة، صديق، مدرس، طالبة. އެހެން މި ބައި ޖެހޭނެ ގޭގަ ހަދާލަން. ދެން މިހާރު މިއޮތީ ފިލާވަޅެއް. އިނގޭ؟ މި ފިލާވަޅު، މީ އިސްތިމާޢު ފިލާވަޅު. ކުރިން ވެސް ބުނިން ދޯ މި ފޮތަކީ މި ހުރިހާ އެއްޗެއް ހިމެނޭ ފޮތެކޭ. މާނައަކީ ހުރިހާ މަހާރާތެއް. އަރަބި ބަހެއް ދަސްކުރަން ބޭނުންވާނެ އަޑުއެހުން، ވާހަކަ ދެއްކުން، ކިޔުން، ލިޔުން. މި ހަތަރު ކަންތައް ދަސްވީމަ އެހާ ހިސާބުން އެ ބަހެއް ދަސްވީ. މިހާރު މިއޮތީ އަޑުއަހަން ދަސްކުރާ ތަމްރީނެއް. މި ތަމްރީނުގެ ވާގޮތަކީ ކިހިނެއް؟ التدريب الأول، استمع ثم ضع علامة صحيح في المربع المناسب. استمع. ކޮބާ استمع މާނައަކީ؟ އަޑުއަހާށޭ. އަޑުއަހާށޭ. މީނީ ކަންފަތް ދޯ؟ استمع. ثم، ދެން ކީއްކުރަން މި ޖެހެނީ؟ ދެން ضع. ضع އަކީ ލާށޭ. އިނގޭ؟ ޕުޓް. އިނގިރޭސިން ޕުޓް. علامة صحيح، ރަނގަޅު ފާހަގަ. ޢަލާމަތަކީ ޢަލާމަތް ނުވަތަ ފާހަގަ. في المربع المناسب. މުރައްބައަކީ ސްކޮޔާ. އިނގޭ؟ މި ހަތަރެސްކަން. މި ހަތަރެސްކަނު ކީއްކުރަން މި ޖެހެނީ؟ އެ އަޑު އިވޭ. އިނގޭ؟ މިހާރު ސޯ ކިޔާނަން ޖުމްލައެއް. އެ ޖުމްލަ ކީމަ މިތަނުން އެ ޖުމްލަ މުނާސިބުވާ ފޮޓޯގަ ޖެހޭނެ ކީއްކުރަން؟ ޢަލާމަތް ޞަޙީޙް މިގޮތަށް ޖަހަން ޖެހޭނެ. އިނގޭ؟ އެހެންވީމަ ތައްޔާރުތަ؟ ޖުމްލަތައް ކިޔާލަދޭނެ އިރުކޮޅަކުން. އެހެންވީމަ ތައްޔާރުވީމަ ބުނެލަ. ކޮން ޞަފްޙާއެއްތޯ މިހާރު މި އުޅެނީ؟ މީ 8. 8. ފެނިއްޖެ. ފެނިގެން މި އުޅެނީ. ދެން މި ކީ ބަސްތައް ނިންމާފަ ހަމަ. ކޮބާ؟ 8. އަށްވަނަ ޞަފްޙާ. ފެނިއްޖެ. ޞަފްޙާ 8. ޞަފްޙާ 8. ފެނިއްޖެ. ފެނިއްޖެ. އޯކޭ، މިހާރު މި ކިޔާލަނީ. އިނގޭ؟ މަޑުކޮށްލައްޗޭ. އޯކޭ. ފުރަތަމަ އިނގޭ. الأول. هذا أخي. هذا أخي. اثنان. ތިރީގަ އިނގޭ، ތިރީ ފޮޓޯ. أنا طالبة. أنا طالبة. ثلاثة. ތިންވަނަ ފޮޓޯ. هو مدرس. هو مدرس. أربعة. أنا من سوريا. أنا من سوريا. خمسة. هو مهندس. هو مهندس. ستة. هذه أختي. هذه أختي. ކޮބާ؟ ނިންމާލެވިއްޖެ. ލައްބަ. އެންމެ ފުރަތަމަ ކޮން ފޮޓޯއެއްގަ ފާހަގަލީ؟ ދެވަނަ. ފުރަތަމަ ފޮޓޯ. ދެވަނަ. މީގަ، ފުރަތަމަ މީގަ ފޮޓޯ. ދޯ؟ މީގަތަ؟ ކަނާތް ފަރާތުގެ ފުރަތަމަ ފޮޓޯ. މީގަ. ދޭއްގަ، އިނގޭ؟ ދޭއްގަ. ދޭއްގަ ހަތަރުވަނަ ފޮޓޯ. ހަތަރުވަނަ ފޮޓޯ؟ ދޭއްގަ ބުނީ ކީކޭ؟ أنا طالبة ދޯ؟ އެހެންތަ ބުނީ؟ ޠާލިބަ. މިހާރު ޠާލިބާއަކީ އަންހެން ކުއްޖަކަށް ނިސްބަތް. އެހެންވީމަ މީގަ އަންހެން ކުއްޖާ އިޟާފީ. ދެން އަޅުގަނޑަށް ތިތަން ނުފެނިގެން އިނގޭތޯ އަދިވެސް މި އުޅެނީ. އަށްވަނަ ޞަފްޙާގަ މި އިންނަނީ التدريب. التدريب الأول. މި ތަދްރީބް ޖަހާފަ އަޅުގަނޑުގެ ފޮތުގަ މި އިންނަނީ. އޯކޭ، ثلاثة. ثلاثة މި ބުނީ هو مدرس. މިތާގަ ހެޔޮ ފާހަގަ އިންނަން ޖެހޭ. އެހެންނު؟ ބޯޑުގަ ލިޔަން ހުރި މީހާ. ރަނގަޅު. ހަތަރެއްގަ أنا من سوريا. އެހެންވީމަ ސޫރިޔާގަ ހެޔޮ ފާހަގަ. ދޯ؟ ދެން ޚަމްސަގަ هو مهندس. هو مهندس. މި މުހަންދިސް ދޯ؟ މީނު ބޮލުގަ ތޮއްޕެއް އަޅައިގެން. މުހަންދިސް. މުހަންދިސަކީ ކޮބާ؟ އިންޖިނިއަރ. ހަވަނައިގަ ބުނީ هذه أختي، أختي، އުޚްތު ދޯ؟ މި މިހިރީ ބުރުގާ އަޅައިގެން. އުޚްތު. އެހެން ބުރުގާ އަޅައިގެން އިން ކުއްޖާ. ރަނގަޅު. އޯކޭ. التدريب الثاني، އިނގޭ؟ أشر إلى الصورة التي تسمع اسمها. أشر. أشر މާނައަކީ އިޝާރަތް ކުރާށޭ. އިނގޭ؟ أشر މާނަޔަކީ އިޝާރަތް ކުރާށޭ. އެހެން މިހާރު ކިޔާދާނަން ޖުމްލައެއް. އިނގޭ؟ އެ ޖުމްލަ ކޮބާ މިއުޓް ކޮށްލާ. އެ ޖުމްލަ އެ މުނާސިބުވާ ސޫރައެއް ޖެހޭނެ އިޝާރަތް ކޮށްލަން. އެހެން މީގަ އިޝާރަތްތައް ކުރެވެން. އެހެން ބުނެލަން ޖެހޭނީ ކޮން އަކުރެއްތޯ؟ އިނގޭ؟ އަލިފްތޯ، ނޫނީ ބާތޯ، ނޫނީ ޖީމްތޯ، ނޫނީ ދާލްތޯ؟ އިނގޭ؟ އެ އަކުރުގަ ޖެހޭނެ މި ޓިކެއް ލާން. އިނގޭ؟ އޯކޭ. އޯކޭ، އެންމެ ފުރަތަމަ ޖުމްލަ. އަޅުގަނޑަކަށް އިނގޭތޯ ތީގަ ބައިވެރިއެއް ނުވޭ. އަޅުގަނޑަކަށް ނުފެނުނު ތި ކިޔާތަނެއް އަޅުގަނޑުގެ ފޮތަކުންނެއް. ނުފެނިގެން މި އުޅެނީ. އަށްވަނަ ސޮފްހާ މީ ތިރީގަ މީނީ އަށެއް ޖަހާފަ. އޯކޭ، ފުރަތަމަ ސުވާލު. أنا طالبة. أنا طالبة. ކޮން ސޫރައެއްގަ ޖަހާނީ ހެޔޮ ފާހަގަ؟ މި ހަތަރު. أنا طالبة. ދާލު. ދާލު. ރަނގަޅު. جيد. أنت، أنت مدرس. ދެވަނަ. އިނގޭ؟ الثاني. أنت مدرس. ދާލު. ދާލު. ރަނގަޅު. أنا من باكستان. ސާދިސް، ކޮބާ ރަނގަޅު އެއްޗަކީ؟ އަލިފް. އަލިފް. ރަނގަޅު. އިނގޭ؟ އޯކޭ، މިހާރު މިދަނީ އަނެއްކާވެސް އިތުރު ބަސްތަކަށް. އިނގޭ؟ ކޮބާ؟ މިއުޓް ކޮށްލާ ޝަމީމާ، މިއުޓް ކޮށްލާ ބައިންދާ. މި ފަންސޫރުތައް ހުރިތަން ފެނިއްޖެތަ؟ ފަންސޫރުތަކެއް؟ ފަންސޫރުތައް މިހިރީނު ގަލަންތަކެއް. ފަންސޫރު ގަލަންތައް ފެނިއްޖެ. އޯކޭ، އެތަން މިހާރު މި ކިޔަނީ. އިނގޭ؟ އޯކޭ، މިއުޓް ކޮށްލާ. މިހާރު މިއުޅެނީ ޢަރަބިން ނަންބަރުތައް ކިޔަން ދަސްކުރަން. އިނގޭ؟ އެކަމު ކިހާ ހިސާބަކަށް؟ خمسة، ފަހަކާ ހިސާބަށް. އިނގޭ؟ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް. مفردات إضافية، އިތުރު މުފްރަދާތުތައް. އިނގޭ؟ މީ ހަމަ އެޑިޝަނަލް، އިތުރަށް އަހަރެމެން ކިޔަވާ މުފްރަދާތު. މުފްރަދާތަކީ ބަސްތައް. އިނގޭ؟ އެހެންވީމަ އެކެއް ދޭއް ތިނެއް ހަތަރެއް. މިހާރު އެކަކަށް ޢަރަބި މި ކިޔަނީ واحد. ދޭކަށް މި ކިޔަނީ اثنان. اثنان. ތިނަކަށް މި ކިޔަނީ ثلاثة. ހަތަރަކަށް މި ކިޔަނީ أربعة. أربعة. ފަހަކަށް މި ކިޔަނީ خمسة. واحد، اثنان، ثلاثة، أربعة، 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 خمسة. މި އެއްޗިތައް ޖެހޭނެ ހިތުދަސް ކުރަން. އިނގޭ؟ واحد، اثنان، ثلاثة، أربعة، خمسة. واحد، اثنان، ثلاثة، أربعة، خمسة. ގިނައިން ހަމަ ކިޔާވަރަކަށް އިންޝާﷲ ދަސްވާނެ. އިނގޭ؟ التدريب الأول، صل بين العدد والصورة المناسبة. ޞިލް ކޮށްލަން. މިތަން ޞިލް ކޮށްލާނީ. އިނގޭ؟ އަމިއްލަ ޞިލް ކޮށްލާނީ. رتب الأعداد. تدريب الثاني މިހާރު މިދަނީ. تدريب الثاني. رتب الأعداد. ކޮބާ ރައްތިބަކީ؟ ރައްތިބަކީ ކޮބާ؟ ތަރުތީބު ކުރުން. ތަރުތީބު ކުރުން. ކިހިނެއް އެނގުނީ ތަރުތީބުކޮށް؟ ކުރިން އިނގޭތަ އެބަ؟ رتب، ترتيب. ވަރަށް ވައްތަރު ދޯ؟ ترتيب. ރައްތިބަކީ އަމުރު. ތަރްތީބަކީ އޭގެ މަޞްދަރު. ތަރްތީބު ކުރާށޭ. أعداد. ޢަދަދުގެ ޖަމްޢަކީ، ޢަދަދުގެ ގިނަގޮތަކީ أعداد. رتب الأعداد. واحد. އެހެން މިތާގަ އިންނާނީ واحد. ދެން ކޯޗެއް އިންނާނީ؟ اثنان. اثنان. ދެން؟ ثلاثة. ثلاثة. أربعة. أربعة. خمسة. خمسة. واحد، اثنان، ثلاثة، أربعة، خمسة. واحد، اثنان، ثلاثة، أربعة، خمسة. التدريب الثالث. أشر إلى العدد الذي تسمعها. މިތާ މިޖެހެނީ އިޝާރާތް ކުރަން. އިނގޭ؟ އެހެން އިޝާރާތެއް ދެން ނުކުރެވޭނެތާ. އެހެންވީމަ މިހާރު ތޯ މި ދައްކާ ބަސް، ދައްކާ އަދަދު މިކުދިން ޢަރަބިން ބުނަން. އިނގޭ؟ އެހެންވީމަ ނިޒާރު. މީ ކޮން އަދަދެއް ޢަރަބިން؟ އޯ، ނިޒާރު އެބައުޅޭތޯ؟ އާ، އެބަ އިން. އެކަމު އެހާ ރަނގަޅަކަށް ނުވެ ފެނޭ. ފޮތުން ކިޔާ ހިސާބު. 90 ޞަފްޙާ. މީ ކޮން އަދަދެއް؟ تدريب نمبر؟ الثالث. ثالث. أشر إلى عدد الذي تسمعه. މިހާރު ބުނަންވީ މީ ކޮން، އެންމެ ފުރަތަމަ މީނީ ކޮން އަދަދެއް؟ ފުރަތަމަ اثنين. اثنان. އޯކޭ. އަޙްމަދު ޝަފީޢު، ދެވަނަ މީނީ ކޮން ނަންބަރެއް؟ އެއީ خمسة. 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 ތަޖްވީދަށް ކިޔާ. އިނގޭ ފުރުޞަތު ރަނގަޅަށް ކިޔަން. ބައެއް ފަހަރު ހަމަ އެ އެންމެ ތަޖްވީދު ނުކިޔާއިރުގަ ނުކިޔާފިއްޔާ މާނަ ވެސް ބަދަލުވޭ. އިނގޭ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް އެބަ ތަޖްވީދަށް ވެސް. خمسة. ޚާ. އިނގޭ؟ އޯކޭ، މަރިޔަމް ޢަލީ. މީ؟ ثلاثة. ثلاثة، جيد. ޚަދީޖާ، މީ ކޮން ނަންބަރެއް؟ أربعة. أربعة. جيد. ރަނގަޅު. ދެން އަނެއް ދެވަނަ މަރިޔަމް ކޮބާ؟ ދެވަނަ މަރިޔަމް. خمسة. واحدة. واحدة. واحد. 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 ވާހިދަކީ އެކެއް. އޯ، ޝަމީމާ. ޝަމީމާ. މީ ކޮން އަދަދެއް؟ ثلاثة. ثلاثة. ކުޑަކޮށް ދޫޖެހޭނެ ބޭރަށް ނެރެލާފަ ކިޔަން. ثلاثة. ثلاثة. އޯކޭ، ފާޠިމާ، ފާޠިމާ ބުނަންވީ މީ ކޮން އަދަދެއް؟ أربعة. ކޮން އަދަދެއް؟ أربعة. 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 ރަނގަޅު. أربعة. ދެން މިހާރު މިތާގަ މިހިރީ ސުވާލުތަކެއް އިނގޭ. މަޑުކޮށްޗޭ. ސުވާލުތަކެއް މިހާރު މިތާ މިހިރީ. التدريب الأول، تبادل السؤال والجواب مع زميلك كما في المثالين. މި ސުވާލުތައް މި ޖެހެނީ ކީއްކުރަން؟ ބަދަލު ކުރަން. ސުވާލާ ޖަވާބު މި ޖެހެނީ ބަދަލު ކުރަން. މާނައަކީ އެކަކު އަނެކަކާ ސުވާލު ކުރާށޭ. މިސާލުގަ އިންނަ ގޮތަށް، هل أنت باكستاني؟ نعم، أنا باكستاني. އެހެން ފުރަތަމަ ކުއްޖާ ސުވާލު ކުރާނީ ފޮޓޯއިން ބަލާ. ފޮޓޯގަ ޕާކިސްތާނީ އިނިއްޔާ މިކެ މިތަނަށް ލާނީ ޕާކިސްތާނީ. هل أنت باكستاني؟ ދެން ޖަވާބުގަ އެހެން ކުއްޖަކު ބުނަން ޖެހޭނީ، نعم أنا باكستاني. ދެން ދެވަނަ މިސާލުގަ މީނީ އަންހެން ކުއްޖާގެ މިސާލު. އަންހެން ކުއްޖަކަށް ވާހަކަ ދައްކާއިރު ބުނާނެ، هل أنت باكستانية؟ ކޮބާ ކޮން ކުއްޖެއް މިއުޓް ކޮށްލައްޗޭ އިނގޭ. هل أنت باكستانية؟ މިހާރު ފޮޓޯގައި މިހާރު މީ ޖެހޭ ނަގަން. އިނގޭ ނަގާފަ ޖެހޭނެ މިތަނަށް ލާ. ލާފަ ސުވާލު ހަދަން ޖެހޭ. هل أنت باكستانية؟ نعم أنا باكستانية. އެހެން އެނގިއްޖެ މިހާރު ހަދަންވީ ގޮތް. މިހާރު ބަލަ އެންމެ ފުރަތަމަ މީނީ ތުރުކީ އިނގޭ. ސުވާލު ކުރަން ޖެހޭނީ هل أنت، މި މިސާލުގަ އިން ގޮތަށް އިނގޭ. މަތީގަ މީނީ މިސާލު. هل أنت تركي؟ ޕާކިސްތާންގެ ބަދަލުގަ ޖެހޭނެ އެކަނި މި ތުރުކީ ގެންނަން ޖެހޭ. ދެން އެހެން ކުއްޖަކު ބުނާނީ نعم أنا تركي. އެނގިއްޖެތަ ހަދަންވީ ގޮތް؟ ކޮބާ ނިޒާރާ ޝަފީޢު އިނގޭ. ތުރުކީ. ތުރުކީ ކުރިއަށް ގެންދަމާ. އަޅުގަނޑުތޯ ފަށަންވީ؟ އާނ. هل أنت تركي؟ نعم أنا تركي. ރަނގަޅު. އެގޮތަށް. ދެން އަސްލު މި ބައިތައް އަމިއްލަ ގޭގަ ލިޔުނީމަ އަދި ވަރަށް ރަނގަޅުވާނެ. އިނގޭ ވަރަށް ބޮޑަށް ހަމަ ދަސްވާނެ. ހަމަ އަމިއްލަ ސުވާލުތައް މިގޮތަށް ލިޔާނެ. މިހެން ކިޔުމަށްވުރެ އަދި މާ ބޮޑަށް ދަސްވެގެންދާނެ ލިޔެފިއްޔާ. ކޮބާ އައިޝަތު އަލީ؟ ލައްބަ. އައިޝަތު އަލީ، އަލީއާ ފާތިމާޔާ އިނގޭ. ސުވާލު ހަދަމޭ. ތުރުކިއްޔާ. هل أنت؟ هل أنت؟ هل أنت تركية؟ هل أنت تركية؟ އެބުނީ ކީކޭ؟ އެބުނީ ތުރުކީ މީހެއް ހޭ؟ ތީ ތުރުކީ މީހެއް ހެއްޔޭ؟ އެކަމަ އަންހެން ކުއްޖާ ނިސްބަތް ވަރަށް އެ ތާ މަރުބޫޠާ. ޚަދީޖާ ޖަވާބުގަ ބުނާނީ. نعم أنا تركية. نعم أنا تركية. އެކަމަ ހުރިހާ ގޮތެއް ރެޑީވެގެން ހުންނާތި. އޭރު އަވަހަށް އަސްލު ކުރިއަށް ގެންދެވޭނެ. ފާތިމާ. ލައްބަ. ފާތިމާ މަރިޔަމް އަލީ. މިސްރީ. މިސްރީ ހަދާބަ. ފުރަތަމަ ސުވާލު. ފާތިމާ ސުވާލު ކޮށްލަ. أنا من مصرية. ކޮބާ ފުރަތަމަ ސުވާލު؟ މިސާލުގަ އިން ގޮތަށް ފުރަތަމަ ސުވާލު ކުރަން ޖެހޭ. هل؟ هل أنت من تركيا؟ من مصري. هل أنت؟ هل أنت مصري؟ مصري. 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 هل أنا مصري؟ هل أنا؟ هل أنت مصري؟ أنا އަކީ އަހަރެން. ދެން އަމިއްލަ ނަފްސަށް ސުވާލު ކުރަނީ. ސޮރީ، ސޮރީ. هل أنت مصري؟ މަރިޔަމް، މަރިޔަމް އަލީ. ޖަވާބުގަ. نعم أنا مصري. ރަނގަޅު. އޯކޭ، ދެވަނަ މަރިޔަމްއާ ޝަމީމާ. مصرية. ކިހިނެއް ސުވާލު ކުރާނީ ފުރަތަމަ؟ هل أنت مصرية؟ أنت مصرية ކިޔާނީ. هل أنت مصرية؟ أنت. هل أنت مصرية؟ هل أنت مصرية؟ ޝަމީމާ ޖަވާބުގަ ބުނާނީ؟ نعم، أنا مصري. مصرية. مصرية. أنا مصريٌّ އޭ ބުނެފިއްޔާ ވާނީ ފިރިހެނަކަށް. އިނގޭ؟ أنا مصرية. نعم، أنا مصرية. ރަނގަޅު. އިނގޭ؟ ދެން އިން ބައިތަސް އަނެއް ގޭގަ ހަދާލާނެ. އިނގޭ؟ ދެން އިން ދެ ބައި. އަސްލު މި ބައިތައް ލިޔުނީމަ ވަރަށް ބޮޑަށް ފަރިތަވާނެ. އިނގޭ؟ ހަމަ تركي ނަގާފަ ދެން ސުވާލު ހަދާނެ. هل أنت تركي؟ نعم، أنا تركي. هل أنت تركية؟ نعم، أنا تركية. އެގޮތަށް ސުވާލުތައް ހަދާނެ ގޭގަ. އިނގޭ؟ آت جملا كما في المثال. މި ޖުމްލައަކަށް އެއްކޮށް އަންނަން މި ޖެހެނީ. އިނގޭ؟ މާނަ ޖުމްލަ ހަދަން ޖެހެނީ. هذا أخي، هو مدرس. هذا ބޭނުން ކުރާނީ. هذا. هذا أخي، هو مدرس. هذا أخي، هو مدرس. هذا ބޭނުން ކުރާނީ ފިރިހެނުން. ފިރިހެނުން ދޯ؟ هو ވެސް ބޭނުން ކުރާނީ ފިރިހެނަކަށް. އެމަ أخ، مدرس ބޭނުން ކޮށްގެން ޖުމްލަ ހަދަން ޖެހެނީ. ކިހިނެއް ހަދާނީ؟ ޝަމީމާ ބުނެބަ ކިހިނެއް ހަދާނީ؟ هذا أخي، هو مدرس. އޯކޭ. أخت، އުޚްތާ މުދައްރިސާ ބޭނުން ކޮށްގެން ހަދާ ޖުމްލަ. هذه. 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 أخت، أخت ބޭނުން ކުރާނީ. أخت. އަހަރެންގެ އުޚްތޭ ބުނާނީ. هي. އަހަރެންގެ އުޚްތޭ. އަހަރެންގެ ދައްތަ. صديقي. صديقي ރައްޓެހި. ބަލަ، އަޚްގެ މީނީ أخي ދޯ؟ أخ ބަދަލުވީ أخي، އެހެންވީމަ أخت ބަދަލުވާނީ. هذا أخي. މިހާރު ބޭނުން ކުރަންވީ އުޚްތޭ. ބަލަ، އުޚްތަކީ އަންހެން މީހެއް ދޯ؟ އެހެން ބޭނުން ކުރަން ޖެހޭނެ މީ هذه. هذه أختي. هذه أختي. مهندسة. مهندسة. ކޮބާ މުހައްދިސަ؟ މިތަން މިގޭ މިތަން، މިތަން. ދެވަނަ ފޮޓޯ. مدرسة. هذه أختي. އޭނައަކީ، އޭނަ ބުނާނީ ކިހިނެއް؟ އަންހެނަކަށް އިޝާރާތްކޮށް. أختي. އޭނަ. هي. هذه أختي، هي مدرسة. ރަނގަޅު. هذه أختي، هي مدرسة. އޯކޭ، ޝަފީޢު. هذه أختي، هي مدرسة. ޝަފީޢު، އިނގޭ، صديق، صديقة طبيبة. ކިހިނެއް ޖުމްލަ ހަދާނީ؟ މިސާލުގައި އިން ގޮތަށް. هذا صديقي، هو طبيبي. هو طبيب. جيد، ރަނގަޅު. އިނގޭ؟ އޯކޭ، މަރިޔަމް ޢަލީ، صديقة طبيبة. ކިހިނެއް ޖުމްލަ ހަދާނީ މިސާލުގައި އިން ގޮތަށް؟ هذه صديقتي. هذه صديقتي. هي طبيبة. هي طبيبة. هي طبيبة. ރަނގަޅު. أخ مهندس. އައިޝަތު ޢަލީ. أخ مهندس. ކިހިނެއް ހަދާނީ ޖުމްލަ؟ މިހާރު މި މިސާލު އެއްގޮތަށް ހަމަ، އިނގޭ ހަމަ މި އަޚާ މި މުދައްރިސާ ހަމަ ބަދަލުކޮށްލަން ޖެހޭ. هذا أخي مدرس. هذا أخي. އޭނައަކީ. أخي. އޭނައަކީ ބުނާނީ. هذا أخي. هو مهندس. هو مهندس. مهندس. މުހަންދިސުންނަކީ ކާކު؟ هو مهندس. މުހަންދިސަކީ ކާކު؟ އިންޖިނޭރު. މުހަންދިސަކީ އިންޖިނިއަރ. أختا مهندسة. މީތި ކިޔާދޭނީ ފާޠިމާ. أخت مهندسة. ކޮބާ؟ ޚަދީޖާ. أخت مهندسة. هذه أختي هي مهندسة. هي مهندسة. جيد. އޯކޭ، މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު ނިންމާލާނެ. މާދަމާ ދެން ކުރިއަށްދާނެ. އޯކޭ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. އެއްވެސް ސުވާލެއް އެބަތޯ؟ އަޅުގަނޑަކަށް އިއްޔެގަ ކިޔެވި އެއްވެސް ބައިތަކެއް ނޭނގެ.